연기야 놀이가 빵야. 오늘은 라면을 먹어보겠습니다. 이모야, 이거 튀김우동인데 맛있어. 그래서 엄청 최고야. 뿌잉! 굿죠? 빵야. 와, 오 맛있게 먹어. 뜨거. 내려와. 먼지 떨어져. 먼지 떨어져. 이거는 뜨거워. 먼지 떨어져. 영재 라면 먹어. 원래 이거 연기 거야. 연기방에 있었으니까. 친구 왔어. 침대. 와. 와우. 안녕. 일본에서 그렇게 비치 먹었는데. 간다고? 갈까? 한테 손 이렇게 했더니 이쪽으로. 근데 그래서 여러분 튀김 우동 맛있어요. 진짜 최고. 전기마트 가서 튀김 우동이라고 써 있어요. 한번 찾아봐요. 동그란 거예요. 위에 이렇게 뜯은 부분에
친구들이라고 써있어요. 안녕. 네, 아침에 보여요? 저 얼굴 보여요? 눈만 가리셨는데요. 눈 가리고 아웅. 여러분 이제 맛있게 오늘 꼭 참여하고 도와주세요. 안녕. 다음에 또 만나요. 안녕.